Please subscribe our channel. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ ఫుడ్స్. ఈరోజు మనం కేరళ స్టైల్లో చేప శనవేపుడు చేద్దాం. ఒక తయారీ విధానాన్ని ఇప్పుడు చూద్దాం. ఒక పాన్లో కొద్దిగా నూనె వేసుకుని దానిలో ఉల్లిపాయ ముద్ద కొద్దిగా వేసుకుని తర్వాత మసాలా పేస్ట్, అల్లం వెల్లుల్లి పేస్ట్ కొద్దిగా వేసుకుని బాగా ఫ్రై అయ్యే విధంగా ఇలా చేసుకోవాలి. తర్వాత చేప యొక్క శనని యాజ్ టీజ్గా ఏమీ ముక్కలు అవ్వకుండా అదే విధంగా మనం పాన్లో వేసుకున్నాం. తర్వాత ఉప్పు తగినంత, కారం తగినంత, చాట్ మసాలా కొద్దిగా వేసుకుని బాగా ఈ విధంగా ఫ్రై చేసుకోవాలి. దీనిని ఎక్కువగా కలపకుండా ఈ విధంగా తిరగవేస్తూ బాగా ఫ్రై చేయాలి. చూస్తున్నారుగా ఫ్రెండ్స్, ఇలా చేసిన తర్వాత దీనిని మనం ఈ విధంగా ముక్కలుగా కట్ చేసుకోవాలి. ఇలా కట్ చేసుకోవడం వల్ల మనకి తినడానికి చాలా ఈజీగాను ముక్కలుగా వస్తూ ఉంది. ఈ విధంగా ముక్కలుగా చేసిన తర్వాత కొద్దిగా పైన కరివేపాకు వేసుకుంటే మరింత టేస్టీగా ఉంటుంది. దీనిని చాలామంది ఉడకబెట్టి కూడా చేస్తారు. ఈ విధంగా చాలా ఈజీగా చేసుకుంటే చాలా టేస్టీగా కూడా ఉంటుంది. చూసారుగా. థ్యాంక్ యూ ఫర్ వాచింగ్ శ్రీ ఫుడ్స్. ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్.